路亞！Shalom，弟兄姊妹！Shalom，弟兄姊妹！哈利路亞！自家相信主耶穌，感謝自家，自家弟兄姊妹，自家來拍手分自家主上帝。來，弟兄姊妹，自家好特別，好个弟兄姊妹，大家特別來个，上帝恁惜你。哈利路亞！自家相信主耶穌惜自家，自家來拍手分主耶穌上帝，自家來講哈利路亞！耶穌上帝對𠊎兜儕恁好，這个恩愛就在𠊎心中裡。上帝這个恩愛真實恁大，𠊎生命愛真正就得救耶穌上帝。耶穌上帝對𠊎兜儕恁好，這个恩愛就在𠊎心中裡。上帝這个恩愛真實恁大，𠊎生命愛真正就得救。和散那！𠊎愛讚美上帝。和散那！𠊎愛榮耀上帝。和散那！和散那！家一條心來敬拜主耶穌上帝，因為對主耶穌上帝無有無可能。 阿們。 哈利路亞！來，弟兄姊妹，今下晝可能自家就恁多事情，恁多問題，自家毋曉來跟佢个路線來過，但係主耶穌自家來尋佢，自家來讚美佢，自家來相信佢，主耶穌開路分自家。 阿們。 哦，哈利路亞！哦，耶穌上帝。哈利路亞！哦，耶穌，𠊎兜儕恁希望你，𠊎兜儕來謝你个名字，謝耶穌，耶穌，耶穌。哈利路亞！哈利路亞！無有無可能對於你，無有無可能對於你，上帝。一時𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你，無有無可能對於你，耶穌。 無有無可能對於你，上帝。 一時𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你，𠊎兜儕恁相信，𠊎恁相信，若个愛會恢復𠊎。 𠊎恁相信， 若能力會醫好𠊎。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。𠊎恁相信，𠊎恁相信，若个愛會恢復𠊎。𠊎恁相信，若能力會醫好𠊎。耶穌上帝，𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。哈利路亞，哈利路亞。無有無可能對於你，無有無可能對於你，上帝。一時𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你，無有無可能對於你。𠊎兜儕恁感謝你。 無有無可能對於你，上帝。 哈利路亞！ 一時𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你。𠊎兜恁相信你，𠊎 恁相信， 若个愛會恢復𠊎。𠊎恁相信，若能力會醫好𠊎。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到， 因為𠊎相信你。 𠊎兜儕來相信你，𠊎恁相信，若个愛會恢復𠊎。 𠊎恁相信，若能力會醫好𠊎。 𠊎恁相信，耶穌，𠊎恁相信。哈利路亞，哈利路亞，𠊎兜拜你，耶穌，𠊎兜來拜你，哈利路亞。哈利路亞，哈利路亞，拜佢，拜佢，佢有靈，耶穌在這，耶穌上帝有在這，聖靈有佮你同在，佢有摸著自家个心，佢相信你時自家拜佢，佢有佮自家祝福自家，有分自家力量，有分自家精神，有分自家恩典。哈利路亞。拜佢，拜佢，一條心拜佢，讚美佢，一條心讚美佢。一時耶穌个名升高，佢个光榮降下來，有痛苦得到力量，有發病得到身體健康。這个台上的禱告，分攏總無信仰个，無信仰發病个，在耶穌基督名得到身體健康。麼个病都好，透過這个鞭傷，這身體得好。天父，在耶穌基督名感謝你。𠊎兜相信聖靈有佮𠊎兜同在，在這个聚會裡有做神蹟， 阿們。 有摸著𠊎兜个心，阿們。有打開𠊎兜个腦，阿們。有打開𠊎兜个耳孔，今到會接若个話語。 阿們。 聖靈膏抹攏總若个子女，哈利路亞。膏抹若僕人傳若个話，阿們。使到𠊎兜齊齊得若个福，得若个恩典。 阿們。 在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講。阿們。哈利路亞！大平安！講若背後第一時間得上帝最好个恩典。阿們！哈利路亞！請坐，攏總兄弟姊妹們。攏總平安。啊，看到還有人過年吂料理事了，毋記得過到，過年過到毋記得聚會啊。但係𠊎相信，佢个心雖然佢無來，佢个心有主耶穌。阿們。因為恁久佢兜拜主，打搭个心焦，心中，心肝肚有心焦主，係無呢？兄弟姊妹，像你無來，你就會心焦啊，當然會心焦kan。啊，一定自家會心焦啦，因為自家每日拜六自家正辦自家biasa个時間愛拜主kan，也就無來就心肝肚，試著真係愛來，但係有生死難逃，該也毋使講吼。啊，有兜還知，毋知會還過年無試著，也了，喝到都了吼，毋怕，佢可以聽這个online呀。啊，OK，自家个道都係這兩個月，都係還係本本講道，本本自家歇在耶穌基督裡面。但係自家歇在耶穌基督裡面啊，因為這个世間毋平，這个世間無一个確定好分自家希望，這个世間也擾亂，係麼个會擾亂？經濟也會擾亂，健康也會擾亂。啊，麼个會擾亂？𠊎相信兄弟姊妹大家有聽到啊，該今日有个國家安到土耳其个地震kan，啊，該高樓高樓屋sama轉人下kan，有兜壞忒，有兜langsung塌下去kan。啊，𠊎講當這世間都毋平，係無啦？世間都無一隻定分自家，係無啦？煞下下，你看佢這个連出名這強个國家，哈，上下全部都會跌，sama歐洲也無，講死忒个人講，毋知2萬零三个買啊，哈？啊，不所以講這隔壁个世間裡毋平。啊，到下專門經毋平，你愛轉天堂吂？有定裝哦。但係自家吂轉，講隔壁个，因為還有工作，自家吂做，吂解決。恁難恁毋敢講，敢敢講，係無吶？像𠊎這兜啊，你做麼个因為還有愛做个，makanya今當晝還在企等會講，係無吶？Makanya上帝講吂好轉，一樣兄弟姊妹吂好轉，可能有若屋下人，吂來這聚會，吂信耶穌，係無吶？佢愛用兄弟姊妹愛傳上帝个福音分佢聽。阿們！哈利路亞！這个世間毋平，這个世間無這个確定，單淨在耶穌基督自家正得到定，得到穩，得到強。Makanya愛歇在耶穌基督裡面。世間擾亂，世間毋平，自家黏穩主耶穌，一定自家个腳步毋會搖動，自家个信心毋會搖動。阿們！講若隔壁，你毋好離開耶穌。阿們！哈利路亞！Ibrani 12，Ibrani 12，26、27、28，仰般講哦，該有一時佢个聲搖動這个世間，搖動這个地。該Ibrani 12第26仰講到呀？佢个聲啊，該有時候啊，上帝个聲啊，也搖動這个地啊，你看清楚了，係無吶？但係今下佢請出麼个樣？加一輪佢搖動，毋係單淨搖動這个地球世界，但係愛搖動天地都愛搖動。還有平無世間，上帝个聲天地你都愛搖動啊！Makanya自家黏穩主耶穌，反正你天地搖動，自家黏穩主耶穌，自家毋會搖動，自家本本穩，自家本本強，在耶穌基督裡面，拍手分自家个主耶穌。但係愛搖動个，你若因為上帝講，看麼个有好搖，佢愛搖，改變。講你對若信心愛黏穩，信心愛強，使到這个世間一搖動，經濟一搖，健康一搖，麼个平安一搖，自家本本黏穩耶穌，自家个毋會搖動。阿們！Makanya愛黏穩主耶穌，呀，因為佢愛搖攏總，高矮，啥麼都搖。阿們！哈利路亞！在耶穌基督毋會搖，也你自家接了上帝个國家，自家在上帝个國，毋會搖動个國。阿們！在上帝裡面毋會定搖動，但係呢，自家个上帝全能，特別厲害，特別強。阿們！自家有在上帝个國家毋會定搖動，佢接下makanya自家愛來感恩對主耶穌，自家愛來聚會在主耶穌，愛來讚美在主耶穌裡面，自家讚美佢，自家榮耀佢，有个敬重上帝个心。阿們！有渴慕个心在上帝，有渴慕上帝，有妒忌上帝。就是該有樣个心。𠊎講兄弟姊妹知，四周圍可以該搖哩搖，呀，世間可以搖，但係自家个信心毋會定搖。Asal自家勤勤黏穩上帝。哈利路亞！呀，jadi這个自家裡底當愛愛講到心中裡，自家裡底上帝分聰明智慧，分自家裡底這个牧師講，理念意思係講黏穩在上帝裡面。但係呢，因為上帝知，理念討你，這世間攏總愛定搖，經濟定搖，健康定搖，平安定搖，係無呢？麼个都愛搖，makanya自家這下就愛講到，歇穩在耶穌上帝，黏穩在耶穌上帝，該時間裡來搖之時，自家得到本本強。自家有強，因為有耶穌上帝。阿們！哈利路亞！自家敢毋知前面仰般人个情況會來到自家面前，前面仰般人个情況會來到自家國家，前面仰般人會來到自家个生活樣裡底，自家攏總毋知。該晡日這个阮這地方个，阮這國家吂地震之時，無人知間。自家乜毋知，係無呢？哦，感謝主，𠊎相信生活樣毋會去地震，係無呢？Tapi健康會地震無呢？平安會定地震無呢？當然會啦，係啦，自家个心腸會定地震無呢？驚這驚該係了地震無嘛？準驚，煩。毋係講麼个兩公婆上下，自家老公忒暗轉，你个心都地震咯。無呢？老婆帶細婆讀書恁久無轉，老公个心就地震咯。係啊？會無呢？老公就暗滴無轉，10點嘛還無轉，又講9點半轉，若个心會地震無？無人著，厥老公得鬧个，慢滴走个。𠊎相信無樣人啊。地震，麼个會地震？自家个心會地震。但係，自家有耶穌基督裡面，老公會得暗無轉，自家就講上帝个交託分你啊。上帝會彈這心就會慢慢轉，毋係彈這心帶佢轉天堂，毋係，吂好想个係轉屋下。毋好一意想，帶佢轉就想，愛帶佢轉就會犯交過了恁壞。哈利路亞！這裡，自家但係愛本本在歇在上帝裡面，黏穩在上帝裡面，佮上帝共行，毋好離開上帝，一滴一步都毋好離開。但係呢，因為自家有全能，呀。這裡第一，自家係麼人？自家知這个世間毋平，該會搖動，這會搖動，自家愛黏穩基督，自家抓穩上帝个福音。福音都係上帝个自家。Makanya自家抓穩福音，表示自家抓穩主耶穌，抓穩上帝，係無呢？抓穩上帝意思係講，自家全信上帝，自家信心在主耶穌裡面。阿門。自家抓穩上帝个福音咧。抓福音就係抓上帝个，但係𠊎毋係講抓福音就抓穩上帝个，在約翰福音1第1，約翰个1第1，起頭發財都係上帝个話，話都係講个福音呀。上帝个話都係福音，福音都佮上帝共一下，這上帝佮單儕佢講出福音嘛，講出話，係佢佮共下無呢？係啊，佢佮共下，福音都係上帝佢自家。阿門。上帝个話係佢个單儕講啊，佢共下个，無點麼个耶穌基督早早就在福音在上帝裡裡共下裡裡啊。但係自家愛相信个，因為天下異世間裡有，都係在耶穌，有耶穌正有這世間，自家這看得到个真啊。Makanya自家个信心愛抓穩主耶穌，抓穩福音啊！哈利路亞！但係愛抓穩福音啦，啊，自家看羅馬書第1，第1 16節。羅馬1第16呀，因為到自家啊，這保羅講个話，保羅講个話，因為到𠊎對這个福音𠊎有強个信心，佢講。𠊎希望攏總兄弟姊妹，有強个信心來信這个福音。阿門。羅馬1:16，羅馬1 ayat 16，恁樣講到呀。這保羅講，因為到𠊎有強个信心，有壯个信心，相信這个福音。相信麼个？福音有上帝个能个力，上帝个力量全能，拯救每隻人相信佢个人。在這福音有強个力，拯救每隻人相信這福音个。哪儕相信這个福音得救。這个意思就係恁樣。呀？因為這个福音全能救每隻人相信个。哪儕相信這福音得救，係毋係得救？社會裡歇到你得救，若个家庭得救，若个平安得救，若个快樂得救，若个生活得救。日後離開這世間，若个靈魂得救。阿門。Makanya自家有強个信心，抓穩這个福音。因為這福音正能夠救自家攏總人類。Kisah Rasul 4:12。Kisah Rasul 4:12。但係自家愛抓穩這个福音，你去看，呀？啊，這Kisah Rasul 4:12樣講到，因為這个拯救無再有一隻名在世間裡底，在天下裡底，無有一隻名曉分自家得到拯救，無一隻名在世間天下曉救自家，除了這隻名，安到耶穌基督个名，正能夠救自家。但係呢，耶穌基督就係福音，耶穌基督就係上帝个單儕，上帝正能夠救自家。阿門。哈利路亞！因為自家佢造个，佢也能夠救自家。自家人類跌落罪惡，人類做恁錯恁多錯，人類恁多做出毋好个，這裡上帝正能夠改變自家个心，正能夠改自家个心，毋好變好。阿們。自家人無本事改變一隻人。相信啊？毋相信你識改變你老公，看你曉無？毋曉kan？但老公蠻皮出去，哩哩該該，神神鬼鬼，番婆無本事改變佢。番婆麼人行前到上帝个腳个跪勢佢。上帝就彈佢心，langsung改變。阿們。哈利路亞！但係𠊎敢講，有人識經過。哈利路亞！這个拯救，無一隻名自家得得到曉救自家在這天下裡底，除了在耶穌基督个名，正能夠救自家，能夠救若家庭。若家庭kalut弄搞，佢能夠救。Asal自家相信佢个福音，全下依靠佢，佢能夠改變若个家庭，兩公婆和事律天，改變到了荷蘭樹恁呢。該Tuhan講哦，在世間裡歇到个，係無呢？有人識經過啊？毋使寫手，單儕知好了。笑得恁響啊！自家个上帝全能，佢能夠改變一切。Asal自家抓穩佢个福音，相信佢个福音，照佢个福音去做，一定佢能夠改變自家个性情，自家个人格，佢能夠改變。自家做出个毋好个樣看，佢能夠改變變好。自家个嘴下下講个壞个話，講到毋好聽个話，能夠改變這个話，好好記記了甜甜个話。阿們。哦，自家个耶穌全能。哈利路亞！𠊎相信自家往擺吂有信耶穌之時，自家个會話聽無麼得kan。龍虎山啊，動物園啊，麼个都有kan。這下自家也講出動物園，毋好講哦，會揇忒kan。係無呢？𠊎定定毋免錯个，仰个面个。這下kan毋會了，驚麼个敢敢錯佢。上帝能夠改變自家个嘴，自家个話佢能夠改。Asal自家愛相信佢个福音，全下依靠佢个福音。阿們。哈利路亞！𠊎講出這个福音，今當晝在1哥林多15，1 Korintus 15 ayat 1。 1 Korintus 15 ayat 1，1哥林多書15第1章樣講到：今下樣兄弟姊妹，𠊎提醒你，𠊎講出去條，𠊎記得你，分你記得𠊎講出來啊，提醒你，對於這个福音，𠊎傳出分你知个，在該度你愛企強壯來，企穩來，毋好走散。這意麼意思？𠊎傳出个福音，你聽到个福音，哪儕傳个福音傳出分你聽个，你在該福音个地企穩來，強來，毋好走散，本本在福音裡面，因為福音能夠拯救自家。阿們。哈利路亞。佢接下第二段，透過這个福音，自家得救，asal自家站穩，除非你囊信。囊信，該點講？Sia-sia menjadi percaya kan？囊信意思麼个？毋會信。𠊎講出來，你都毋會信。你無變啊，得毋到啊。兄弟姊妹，𠊎希望自家毋好囊信啊！聽了自家全信企穩穩。但係呢，天下裡底，在這福音，耶穌基督正能夠分自家得救。阿們。社會裡歇到得救，日後無社會裡歇到自家得救。哈利路亞！接下第三段，因為到十分重要个，𠊎講了分你知了。阿們。重要無？這福音重要kan？𠊎講了分你兜知了，termasuk講分𠊎家知。呀，十分重要，都係自家攏總接了了呀，基督死在擔自家个罪，呀。照這个經書講，基督死在自家个罪，麼意思？擔自家个罪。佢耶穌基督死在十字架，擔自家个罪惡。自家接了了，自家知了，接下个一節講到，bahwa佢telah dikuburkan，埋忒，dan復活。意思講麼个？死3日然後佢復活，第三日佢復活。照經書樣講。經書樣講，耶穌死了3日復活，但係佢个死，為了自家人類个錯，為了自家人類个罪，哪儕相信佢儕得到永久个拯救。拍手分自家主耶穌，哈利路亞！Makanya自家毋好走散自家个信心，自家接了基督一定毋好囊信，愛全信。阿門。自家个信心愛轉。Makanya頭先𠊎講个第一个，揸穩這个福音，揸穩福音，或者自家全信這个福音，全信主耶穌係自家个救主，係自家个上帝，係自家个天父，拍手分自家个主耶穌。哈利路亞！第二，但係自家本本歇到在耶穌裡面啊，因為到這个世間毋平搖動，makanya自家愛時常愛親密佮上帝。親密佮上帝嘛，該一章得來个話樣講，自家愛時常愛有佮上帝來去。親密佮上帝，愛有禱告，愛有時間讚美佢，愛有時間拜佢，愛有時間自家佮佢講話。阿門。哈利路亞。詩篇記Mazmur 25第14節，自家佮上帝有親密，自家佮上帝有來去，有禱告，有讚美，自家得到麼个福氣呢？你去看這25，Mazmur 25，Mazmur 25第14節，仰般講自家知。Tuhan bergaul karib dengan orang yang takut akan Dia。上帝親密，上帝親密佮有尊重佢个人。自家有親密佮上帝个人啊，你也講起啊，佢接下面講到啊，佢个請出个，上帝應許个，攏總佢會講自家知。Makanya在自家親密佮上帝，自家讚美佮上帝之時，上帝分自家聰明智慧。自家這有問題有生事，自家毋係走出去揭分人知，毋係出去傳是非分人知，自家慢慢落到上帝見到面前，撇在屋下肚，佮上帝講，佮上帝親密。Makanya上帝接下，上帝會講你知愛仰般行。啊？哈利路亞！分明。Makanya自家有問題，有發生，有不安，毋係罵在Facebook，係後生人袂使罵在Facebook个啲。驚死無人知佢不安。啊，你看有後生人，啊，𠊎講有多少這个毋怕，使到這後生人有不安之時，毋落去，無有驚死人知，會分全世界人知，哦，佢不安哦，哦，佢賺錢哦。啊？哦，𠊎老公走忒哦，哦，𠊎老公變鬼哦。佢在Facebook个啲看到好笑，恁牙了火樣。Makanya毋好落去啊！慢慢來到上帝个面前，親密讚美佢，佮佢講：「上帝，𠊎老公橫行哦，𠊎交託分你哦，吂好帶佢轉哦，你改變佢个心。」因為𠊎恁愛佢，哈哈哈！上帝打粒聽，一日無聽，吂好灰心，再禱告，再禱告，禱告到自家佢答應自家，哈利路亞，阿門。毋好恁猛愛食Indomie恁簡單，滾水淋下落就食了。上帝無教恁簡單个，哈利路亞！上帝愛一步一步一步。阿門。哈利路亞！一隻人壞到8年，正得到上帝个神蹟啊！38年夠久無？你問你隻阿哥，上擺个肚屎裡面不蘭巴多久正得到好？該醫你醫毋好，結果上帝醫佢。哈利路亞！阿門。慢慢一步一步來。毋好像食Indomie，哈利路亞！Tapi有到上帝langsung佮你變啊轉。一定愛等上帝个時間。啊，這生在自家个耐心了解上帝个裡面。阿們。哈利路亞！上帝看到毋詳細啊，這愛放慢改變落來啊，其實人生共你變啊轉。阿們。識聽過樣个哪？毋知你都識無，特別𠊎時常啊。哈利路亞！𠊎時常聽有樣个生事啊。啊，OK，呀。啊，這个耶利米亞33第3節樣講到。你看這个經節，喊自家，謝上帝，求上帝，禱告對上帝，上帝會答應你。佢會講自家知，攏總大个事，佮自家毋分明个，佢會講自家知。哈利路亞！所以這个耶利米亞33第3佢樣講的，謝上帝，禱告對於上帝，上帝會答應你。毋係單單答應你哦，佢答應你，佢會講你知，大个事，也會你毋分明，毋分明个，佢會講你知。Makanya自家企穩黏穩在上帝裡面，講若隔壁知，在上帝裡面津津有頭。係無呢？啊，會有恁快樂个，𠊎講兄弟姊妹聽啊，自家个錢財，有分自家平安了。阿們。自家个有所有世間个，毋曉分自家平安，毋曉分自家滿足。耶穌基督正曉分自家滿足。哈利路亞！你乜看了，剛剛聽𠊎講啊，阮兜个國家一無兩个事，入下無敢烏手間。哈哈，該就表示世間个所有个無分自家平安，無分自家滿足呀。上帝分自家滿足，自家永久得到佢个平安。哈利路亞！1哥林多2第9，1 Korintus 2 ayat 9。寫在有聖經肚佢講啊，寫在啊，係麼个你毋識看到个，若目珠毋識看到个，若耳空毋識聽到个，若心中裡毋識想到个，攏總上帝準備正分自家愛上帝个人。攏總愛上帝个人，你愛个，若目珠毋識看个，若心中裡毋識想到个，若耳空裡毋識聽到个，上帝準備正分兄弟姊妹。Asal自家愛上帝，asal自家黏穩上帝，asal自家一條心愛惜上帝，親密佮上帝，禱告佮上帝，讚美佮上帝，毋好離開上帝。有苦難，有苦衷，佢答應分自家，自家無想到个，佢答應分你；自家無努到个，佢答應開路分你；自家無看到个，佢開路分你出。就係耶穌基督正能做樣个事分自家。阿們。哈利路亞！加一个第三，第三，樣般講到，但係自家歇穩在耶穌基督，黏穩在耶穌基督，因為在耶穌基督，自家毋會定搖動。Makanya第三，𠊎就係愛講到，自家个目珠，啊，到自家个心靈，全下愛正在耶穌基督，佮佢个話語。正在耶穌基督，佮正在福音裡面。因為講自家个目珠，佮自家个心中，正在這世間裡所有个，自家毋曉得到平安。自家驚，自家顫，攏總世間裡底个無个騙騙分自家，攏總生下無事無情會嚇自家，分自家顫，分自家驚。Makanya都有世間裡發生自家顫自家驚个，自家个目珠，自家个心，毋好正个咯，正在耶穌基督个咯，正在福音个咯。因為麼个呢？福音，耶穌基督，大過一切，所有世間裡發生个。自家就會知，哦，這樣發生地震，𠊎耶穌過大，大過這地震。這發生經濟搖動，𠊎耶穌過大，福音過大，福音過全能。哈利路亞！Makanya自家毋好正在問題个咯，毋好正在苦衷个咯，正在耶穌基督个咯，正在福音个咯。Makanya自家正在个咯，愛講，自家得到強个心，自家个腳步毋會搖。Mazmur 16 ayat 8恁樣講到啊。Mazmur 16，詩篇記16第8節恁樣講到，這个大衛仰講，佢有生死有問題之時，該時佢吂坐位之時，佢个丈人老安到掃羅這王對佢愛殺佢。呀，這王啊，這大衛佢仰般講到，呀，別隻佢个倈子愛坐佢个位，愛爭佢个位，佢坐了，做了王這大衛，佢倈子也愛坐佢位。這大衛走，驚等佢倈殺忒，佢也毋會殺佢倈，因為佢惜佢倈，佢坐走。佢走之時，佢閃開之時，別隻佢講下就，有問題之時个，有迫切之時，有大搖動之時，佢心中毋平靜之時，佢講麼个？吾个目珠全下正在上帝个去。因為到佢个目珠一正在上帝个啦，佢試著上帝企在佢正手片裡底。吾个腳毋會搖，佢講。吾个心，吾个信心毋會搖動。Makanya兄弟姊妹，世間裡有麼个問題發生在若个公婆个方面，世間裡有麼个發生在若經濟个方面，世間裡有發生若个平安、若个健康个方面，毋好正該啦，若个心、若个目珠正在耶穌基督裡啦。看耶穌企在若个左片，或者係正片，看耶穌有在若个心中，若个心、若个腳步毋會搖動。哈利路亞！接下去一段第9節，你看佢講，因為到該吾个心快樂，吾个生命中都bersorak歡喜快樂，吾个身體曉睡得平安。Makanya你个正个問題个咯，你乜曉睡平安。交託分耶穌基督，目珠正在耶穌基督，正在這个福音个係，自家正曉睡目心覺。阿們。你點點想到，哎喲，忒到凶哦，這个美金飆上去哦，毋知會蝕到無？哎喲，落忒到這貨哦，毋知會爆到無？哎喲，這毋知會跌哦，這毋知會起價哦，你打搭睡毋落覺。枕頭面戴个你朋友，談啊同約啊，到暗，食過吂睡目个。𠊎愛講兄弟姊妹聽，福音講自家知，心中裡快樂最好个藥。阿們。Makanya目珠正在耶穌上帝，正在福音个啦，自家个心正有定，自家正有睡得深覺。還有你老公半夜無轉，都還睡深覺，因為𠊎知你目珠濕。係無呢？清楚呢，今日暗轉自家到了教上帝个教分你自家過睡深覺，daripada無到教，這麼新日日，會頂到kuntilanak嘛吼。係啊，你會頂kuntilanak牽走無哈？啊，係吂睡深覺呢？係自家有想个，啊，𠊎上帝全能過大，kuntilanak tetap分上帝推走。比自家變睡得深覺。較早喝了明深覺呢，開店開到七八粒點鐘啊，係無呢？啊，makanya無正个咯，你包睡得深覺。哈利路亞！講若隔壁个交託分上帝。哈利路亞！Makanya有傳福音樣講自家知呢，還有傳福音，詩篇記50第15，Mazmur 50第15樣講自家知。在你迫切之時啊，在你有問題之時啊，當你有苦衷之時啊，求上帝，謝上帝，上帝共你撇走。撇走，佢講你榮耀上帝。哈利路亞！撇走，有兜生死佢共自家撇開，有兜生死撇走，佢可以講共自家同在，帶自家過，帶自家得勝个路。有兜慢慢佢共你撇開，危險个，因為上帝知，你愛撇開，你愛牽你過，佢樣知。阿們。Makanya有迫切之時，有痛苦之時，謝上帝，求上帝，來上帝个面前，毋係个傳分人知。阿們。驚死無人知。該麼个安到麼个？是非。自家毋係个啊，自家來到上帝个面前，佮上帝講。因為該聖經講，該兜有問題有迫切，西佢求佢，佢會開路分自家，破除分自家个主耶穌。哈利路亞！自家企䟘來，拍手響響。𠊎請高琴大鼓上來。攏總得上帝个福，透過佢个福音。啊，記得，記得啊，世間麼个搖動都好，地震麼个都好，若心地震也好，記得，記得，自家个耶穌基督過大，全能，能夠開路分自家。哈利路亞！啊，自家抓穩佢个福音，呀，抓穩了自家多多親密佮主耶穌，呀。自家个目珠全下將主耶穌个路，𠊎相信自家得到強个力量。 因為上帝係最大，因為𠊎兜敬拜你。上帝做每恁奇妙，來榮耀若个名字。因為上帝係最大，因為𠊎兜敬拜你。 耶穌基督也應該𠊎兜敬拜。 上帝做每恁奇妙， 因為你全能个主，奇妙个主。 來榮耀若个名字。若耶穌，若上帝，你最真奇妙，無有可能比擬。 Yes，阿門，阿門。 若耶穌， 你最能个主， 若上帝， 無有講無可能个主。你也全能醫治𠊎兜，你耶穌也能夠恢復𠊎兜个心。 若上帝，你最真奇妙。 這當中个話語福音，𠊎自家知啊。世間面目毋明白，世間面目搖動，但係自家抓穩佢个福音，歇在上帝裡面，親密佮上帝，全下將在上帝裡面，自家个目珠，自家个信心，全下將在上帝个。𠊎愛講兄弟姊妹聽，自家得到強个力量，自家毋會搖動，自家本本得到平安，本本得到定心。拍手分自家个主耶穌。兄弟姊妹，今當晝這个聚會到這為止，哪儕只要有毋方便个身體，有試著弱有不強个，若手左手放个心肝去，正手擎䟘分上帝看，有發病身體毋強，若正手擎䟘來，左手毋關係，𠊎台頂裡禱告，上帝你看，佢心左手放个心肝去，佢个正手擎䟘來，表示佢个身體有毋順毋用个，有問題，有發病。𠊎僕人毋知佢麼个痛苦，毋知麼个病，但係你上帝耶穌基督，你全能你知，你醫治佢，你係當場，在你个名，耶穌基督个名，摸著佢个病，摸著佢个問題，身體得福，生活中得到祝福，從這下到永久永久，得勝，得勝，在耶穌基督个鞭傷，若身體得到健康，麼个病都好，你得神蹟，拍手分主耶穌。感謝你，聖靈有牽帶這个聚會從頭到尾，今日當𠊎兜會轉，𠊎相信聖靈有同𠊎兜同在，有牽帶𠊎兜轉到屋下順順利利。今當𠊎兜感恩，有好帶𠊎兜个奉獻來到上帝个面前，在耶穌基督个名，𠊎兜親將這个奉獻來做主个工作在這地。感謝你，主耶穌，兄弟姊妹們，自家雙手擎䟘來，自家來接這个天父个福，這个平安，這个快樂，充滿了自家个心中。上帝耶穌基督毋識放忒自家，佢惜自家，佢愛自家，佢做出這个愛分自家看，佢死佢復活，使到每隻人相信佢、接受佢做救主時，得到永久个生命。聖靈有佮自家同在，有牽帶自家，帶自家去得勝个路。從這下到永久永久，自家得勝。在耶穌基督个名，自家接這个福，自家享受這个福，自家來做這个福，分人人好得。在耶穌基督个名，接到儕講阿們。 阿們。 拍手分主耶穌，請攏總兄弟姊妹坐轉去。